อำเภอเมืองเจียงใหม่ พระเดชพระคุณหลวงป้อต้านเจ้าคุณพระเทพปริยัติ เจ้าคณะจังหวัดเจียงใหม่ เจ้าอาวาสวัดเจ็ดยอดพระอารามหลวง อำเภอเมืองเจียงใหม่ พระเดชพระคุณหลวงป้อต้านเจ้าคุณพระธรรมราชานุวัตร เจ้าคณะภาค 6 เจ้าอาวาสวัดพระแก้ว จังหวัดเจียงฮาย ตลอดจ๋นพระมหาเถรานุเถระ ภิกขุสังฆะสามเณรเจ้าจุ๊ต๋นจุ๊องค์ ด้วยความเคารพ เจริญสุขเจริญปอน ป้อออกแม่ออกศรัทธานาบุญ ตี๋นจองห้องวัด จุ๊หนุ่มเฒ่าจายญิง ขอน้อมต้อนฮับทุกท่านเข้าสู่รายก๋านมรดกธรรมกำเมือง ตางสถานีวิทยุกระจายเสียงพระพุทธศาสนาแห่งชาติและสังคม คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม ส่งสัญญาณออกอากาศตี้สถานีวัดฝายหิน ต๋ำบลสุเตพ อำเภอเมือง จังหวัดเจียงใหม่ ในระบบคลื่นความถี่ FM 104.50 เมกะเฮิรตซ์ สถานีวิทยุวัดป่าแดงมหาวิหาร ตำบลสุเตพ อำเภอเมือง จังหวัดเจียงใหม่ ส่งสัญญาณกระจายเสียงในระบบคลื่นความถี่ FM 92.25 เมกะเฮิรตซ์ สถานีวิทยุวัดหนองก๋าย ตำบลสันป่ายาง อำเภอแม่แตง จังหวัดเจียงใหม่ ส่งสัญญาณกระจายเสียงในระบบคลื่นความถี่ FM 99.75 102.0 และ 89.25 เมกะเฮิรตซ์ สถานีวิทยุพระพุทธศาสนาจังหวัดเจียงฮาย ส่งสัญญาณกระจายเสียงในระบบคลื่นความถี่ FM 99.50 เมกะเฮิรตซ์ และวิทยุชุมชน เสียงต๋ามสายหอกระจายข่าว ต๋ามวัดต๋ามวา ต๋ามหมู่บ้านต่างๆ ตี้ครูบาอาจ๋ารย์ต้านเจ้า ตลอดจ๋นป้อแก่ป้อแคว่น ได้เปิดหื้อญาติโยมตังหลายได้ฮับฟังกั๋น พร้อมกั๋นนี้เจริญปอน สาธุชนทุกท่านตี้ได้ฮับฟังผ่านตางเฟซบุ๊ก เฟซไลฟ์ ตางเว็บไซต์ทุกช่อง ทุกเฟซบุ๊กตี้ครูบาอาจ๋ารย์ก็ดี เปื้อนๆ ในเฟซบุ๊ก ได้ฟังแล้วก็ได้กดแชร์กดไลก์ บ่ว่าจะเป๋นของวัดศรีรัตนมงคล ร้องยาว ตลอดจ๋นของวัดฝายหิน ของวัดวังสิงห์คำ และก็ตี้ญาติธรรมได้กดแชร์กั๋นต่อไป ก็ขออนุโมทนาบุญขอบคุณทุกท่านผ่านตางรายก๋านนี้ตวย รายก๋านนี้ดำเนินโดยอาตมาภาพพระครูวิสิฐศีลาภรณ์ เจ้าคณะตำบลป่าแดด เจ้าอาวาสวัดวังสิงห์คำ วัดวังสิงห์คำ ตำบลป่าแดด อำเภอเมือง จังหวัดเจียงใหม่ เป๋นผู้ดำเนินรายก๋าน นำธรรมะ สารธรรม กำสอนแบบปื๊นบ้านล้านนา ในรายก๋านมรดกธรรมกำเมือง มาปบมาปะกับทุกท่านเป๋นประจ๋ำกู้วัน ตั้งแต่เวลา 6 โมงป๋ายเถิง 7 โมงเจ๊าโดยประมาณ โดยภาษาถิ่น ภาษาล้านนา ฮักษาฮีตฮอย กำอู้กำจ๋า ก๋านเตศน์แบบปื๊นเมืองเฮาไว้ ปะกั๋นวันนี้ก็เป๋นวันสำคัญในตางพระพุทธศาสนา เป๋นวันพระ วันศีล วันมหาอุโบสถศีล เดือน 8 ใต้ เดือน 10 เหนือ วันนี้บ้านเฮาเดือน 10 ดับ เป๋นศีลตี้สามของก๋านเข้าพรรษามาแล้วเน่อ ก๋าลเวลาผ่านป๊นโดยความรวดเร็ว เผลอแป๊บเดียว เข้าสู่ศีลตี้สาม ซึ่งในพรรษา 3 เดือนมี 13 ศีล บางท่านก็อาจจะไปวัดไปวากู้ศีลกู้ศีล บางท่านก็อาจจะไปๆ ขาดๆ พ่อง จะใดก็ต๋ามจะไปละเน่อ เป๋นหน้าตี้ของหมู่เฮาชาวพุทธ 3 เดือนก็หื้อได้หยุดได้ยั้งกั๋น ในช่วงของ 7 วันเฮาก็ไปวัดเหียวัน ตั้งแต่เจ๊าวันนี้ ต๋ามพยากรณ์อากาศ มีพายุเข้า ฟ้าฝนก็ตกตั้งแต่ตะคืนมาละ เจ๊านี้ก็ตกอยู่ ก็คงจะบ่เป๋นอุปสรรคอี้เต๊อะ ถ้าเฮาจะเยียะจะไปนะ ไปได้หมด เปิ้นว่าจะไปอ้าง อย่างหลักธรรมว่าเกียจคร้านทำก๋านงาน มีโต้ษหกอย่าง อ้างหนาว อ้างฮ้อน อ้างแดดออก อ้างฝนตก อ้างเจ๊า อ้างค่ำ สุดท้ายจะบ่ได้หยังสักอย่าง เปิ้นบ่ตก เฮาก็กองหาเปิ้น ใค่หื้อฝนตก ตกมาแล้วก็จะไปจ่มไปเดือดมัน มันเป๋นเรื่องของธรรมชาติ ฝากไว้กับญาติโยมเฮาต้านตังหลายเน่อ วันพระวันศีล ไปชำระกิเลส ชำระล้างจิตล้างใจ๋ โดยก๋านเอาศีลเอาธรรมมาชำระล้าง เฮาล้างรถ ล้างถ้วย ล้างหั้นล้างนี่ เฮาก็มีแฟ้บ มีสบู่ มีแชมพู มีหยังมาล้าง แต่ล้างจิตล้างใจ๋จะต้องใจ๊ศีลใจ๊ธรรมเข้าชำระล้าง 7 วันไหนก็พักผ่อนเหียกำ บ่จะไปมุมานะ โอ้ บางคนก็ปะโต้ เอากะเงินกะทอง เซาะกะสตางค์ สุดท้ายมาเฮาก็ตึงบ่ได้หยัง ได้กะบุญกะบาป เอาพ่อง บ่ใจ้บ่หื้อไป ก็ละวางหื้อพ่อง หาความสุขตางจิตตางใจ๋ พักร่างก๋ายหื้อพ่องเน่อ ก็ฝากไว้เตื๋อนใจ๋กับญาติโยมศรัทธานาบุญเฮาทุกท่านเน่อ วันนี้เป๋นวันพระวันศีล ตางรายก๋านมรดกธรรมกำเมืองได้ยึดปฏิบัติมาโดยตลอด ก่อนตี้จะได้ฟังน้ำฟังธรรม ก็จะได้น้อมนำญาติโยมศรัทธา ได้เข้าเฝ้าองค์พระผู้มีพระภาคเจ้า ไหว้แก้วเจ้าตังสามประก๋าน แล้วก็ตั้งจิตตั้งใจ๋สมาทานศีล ข้อวัตรปฏิบัติกั๋นก่อน แล้วก็ก้อยฟังน้ำฟังธรรม ต่อแต่นี้ไปเจิญทุกท่านเน่อ กั้นจิตกั้นใจ๋หื้อใสสะอาด น้อมจิตน้อมใจ๋ไหว้พระนบธรรม พร้อมกั๋น ณ โอกาสบัดนี้ อิมินา สะการะนะ พุทธัง อภิปูชยามะ อิมินา สะการะนะ ธัมมัง อภิปูชยามะ อิมินา สะการะนะ สังฆัง อภิปูชยามะ อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ หันทะมะยัง พุทธัสสะ ภะคะวะโต ปุพพะภาคะนะมะการัง กะโรมะเส นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุคะโต โลกะวิทู อะนุตตะโร ปุริสะธัมมัสสารถิ สัตถา เตวะมนุสสานัง พุทโธ ภะคะวาติ ส Svākkhāto bhagavatā dhammo sandiṭṭhiko akāliko ehipassiko opanayiko paccattaṃ veditabbo viññūhīti. Supaṭipanno bhagavato sāvakasaṅgho, ujupaṭipanno bhagavato sāvakasaṅgho, ñāyapaṭipanno bhagavato sāvakasaṅgho, sāmīcipaṭipanno bhagavato sāvakasaṅgho, yadidaṃ cattāri purisayugāni aṭṭha purisapuggalā, esa bhagavato sāvakasaṅgho, āhuneyyo pāhuneyyo dakkhiṇeyyo añjalikaraṇīyo anuttaraṃ puññakkhettaṃ lokassāti. ไหว้พระนบธรรม จุ่มอกจุ่มใจ๋แล้ว ต๋อนนี้ไปร่วมกั๋นสมาทานศีลห้าข้อ ศีลห้าข้อวัตรปฏิบัติเบื้องต้น ศีลห้าอันเป๋นศีลแห่งหลักของมวลมนุษยชาติ เปื้อความสงบสุขร่มเย็น เจิญทุกท่านตั้งจิตตั้งใจ๋สมาทานศีลเน่อ Namo tassa bhagavato arahato sammāsambuddhassa. Namo tassa bhagavato arahato sammāsambuddhassa. Namo tassa bhagavato arahato sammāsambuddhassa. Buddhaṃ saraṇaṃ gacchāmi. Dhammaṃ saraṇaṃ gacchāmi. Saṅghaṃ saraṇaṃ gacchāmi. Dutiyampi buddhaṃ saraṇaṃ gacchāmi. Dutiyampi dhammaṃ saraṇaṃ gacchāmi. Dutiyampi saṅghaṃ saraṇaṃ gacchāmi. Tatiyampi buddhaṃ saraṇaṃ gacchāmi. Tatiyampi dhammaṃ saraṇaṃ gacchāmi. Tatiyampi saṅghaṃ saraṇaṃ gacchāmi. Pāṇātipātā veramaṇī sikkhāpadaṃ samādiyāmi. Adinnādānā veramaṇī sikkhāpadaṃ samādiyāmi. Kāmesu micchācārā veramaṇī sikkhāpadaṃ samādiyāmi. Musāvādā veramaṇī sikkhāpadaṃ samādiyāmi. Surāmerayamajjapamādaṭṭhānā veramaṇī sikkhāpadaṃ samādiyāmi. Imāni pañca sikkhāpadāni. Sīlena sugatiṃ yanti, sīlena bhogasampadā, สีเลนะนิพพุติงยันติ ตัสมาสีลังวิโสทะเย ได้ไหว้พระนบธรรม ได้น้อมนำหลักศีลธรรมมาประจ๋ำจิตประจ๋ำใจ๋ เหมาะสมเปิงควร วันนี้วันพระวันศีล อากาศยามเจ๊าสดจื้นแจ่มใสเย็นสบาย ฟ้าฝนโปรยปรายตกลงมา เย็นตึงก๋ายตึงใจ๋ เฮาได้ไหว้พระได้นบธรรมกั๋น สมกับเฮาเป๋นพุทธศาสนิกชน เป๋นจาวพุทธ อย่างตี้ พุทธศาสนิกชน เป๋นจาวพุทธ อย่างตี้อา พุทธศาสนิกชน เป๋นจาวพุทธ อย่างตี้อา ทั่วแคว้นแดนธรรม รับชมรับฟังได้ที่ พระครูวิสิทธิ์ ศีลาภรณ์ นักเทศน์เสียงดี เทศนาทางสถานี คลื่นความถี่ไปทั่วโลกา ตุ๊เจ้าในวังสิงห์คำ ขึ้นธรรมาสน์ทอง ผิวพรรณผุดผ่อง เปล่งปลั่งออกทางหน้าตา สุขจากภายใน คนรุ่นใหม่ว่ามีออร่า จิตท่านสูงด้วยเมตตา ให้ธรรมะกับสาธุชน วัดวังสิงห์คำ สายน้ำแม่ปิงเอ่อไหล ฝูงปลาแหวกว่าย พญานาคโปรยสายน้ำมนต์ ชุ่มฉ่ำหัวใจ ญาติโยมได้สร้างบุญกุศล พระธาตุศักดิ์สิทธิ์ช่วยดล บันดาลโชควาสนา มรดกธรรม คำเมืองวัดวังสิงห์คำ ยอดวรรณกรรม เป็นภูมิธรรมของคนล้านนา ร่วมอนุรักษ์วัฒนธรรมประเพณีล้ำค่า ธรรมะขององค์สัมมา ใครมีปัญญาย่อมพาพ้น ก็ต้องขอสุมาอภัยกับญาติโยมศรัทธาเน่อ พอดีไฟปลั๊กดับไปเหียกำ ก็เลยทำหื้อสัญญาณหลุดหมด ขาดต๋อนไปเหียกำ ต้องแจ้งหื้อต้านผู้อำนวยก๋านได้เชื่อมต่อสัญญาณจากห้องส่งวัดวังสิงห์คำ เข้าสู่แม่ข่ายหลัก แม่ข่ายใหญ่แหมกำ ก็ต้องกราบขอบพระคุณในเมตตาบารมีของต้านผู้อำนวยก๋านเน่อ ต้านอาจ๋ารย์พระครูสมุห์วิสุวัฒน์ วรกิจโจ ก็เป๋นผู้ดูแลควบคุมก๋านกระจายเสียงตลอด พอดีไฟห้องส่งดับไปกำปุ๊บ สัญญาณมันก็หลุดหมด ต้องมารีเซ็ต ต้องมาเปิดใหม่หมด อี่ป้ออี่แม่ตี้อยู่ตางบ้านก็จะไปฟังสะดุดเตื้อ ต๋อนนี้ก็ปกติละ เพราะว่าฝนมันตกเนาะ ฝนตก ก็อาจจะมีหยังสักตี้สักแห่ง ไฟเลยสะดุด ไฟปลั๊กไปเหียกำ ก็ตะกี้ได้อู้เอ่ยมาเถิงยังวันพระวันศีล เฮาเป๋นจาวพุทธก็น้อมนำเอาหลักศีลหลักธรรมประพฤติปฏิบัติ เฮาก็จะได้มีความสุขก๋ายสุขใจ๋ โดยน้ำศีลน้ำธรรม วันนี้ก็มาฟังกั๋นต่อในเรื่องของนันทิกาบ่าวน้อย หรือว่านันทิกาบ่าวน้อยกำเมืองเฮา ซึ่งได้เตสน์เตสนาหื้อได้ฮับฟังกั๋น ผ่านป๊นไปได้เก้าต๋อน 10 ต๋อนละ เก้าต๋อน 10 ต๋อนละ วันนี้ก็ฟังกั๋นในต๋อนต่อไป ในต๋อนตี้แล้วมาเถิงตี้โพธิสัตว์เจ้านันทิกา หลังจากตี้ได้นำปาเปื้อนๆ ออกบ้านออกเมือง ไปก๊าไปขายต่างบ้านต่างเมือง จ๋นบัดนี้ไปเถิงเมืองโกลังคปุรี ปรากฏว่าในระหว่างตาง ขายบ้านนี้แล้ว หมดนี้แล้ว จะไปขายบ้านอื่นบ้านไก๋ต่อๆ ไป ผ่านไปได้สองบ้านสองเมืองละ จะไปเมืองโกลังคปุรี ซึ่งก็ตั้งแต่ต้นแล้วว่าก๋านจะไปสู่เมืองนี้ ก็จะต้องฝ่าฟันปัญหาอุปสรรคนัก โดยเฉพาะหนตางตี้จะไป เป๋นป่าเขาลำเนาไพร เป๋นตี้อยู่ของสิงสารสัตว์ตี้ดุร้าย เป๋นตี้อยู่ของยักษ์เย็น เป๋นตี้อยู่ของทิพยธรงู ตลอดจ๋นงูเงี้ยวเขี้ยวขอนต่างๆ ก็สอบถามกั๋นจะไปดีกา บ่ไปดีกา เปื้อนๆ ก็บอกว่า โอ้ ไป ไหนๆ ก็มาละ ไปขายได้เงินได้คำนักเต้าใดก็ดี เฮาจะได้เอาไปใจ๊บ้านใจ๊จองเฮา ตกลงกั๋นก็ปากั๋นออกจากบ้านจากเมืองสุวรรณภูมิมา เปื้อจะไปเมืองโกลังคะ จากนั้นก็ไปผจญเมืองยักษ์ ไปเจอไปยักษ์ต่างๆ ดังตี้ได้เล่าได้เตสน์มาในต๋อนก่อนๆ ปรากฏว่าบริวารเปื้อนฝูงเปื้อนพ้องถูกยักษ์เอาไปหวดหมด เหลือแต่โพธิสัตว์เจ้าเดินต้าเดินตางไปคนเดียว เดินไปเดินไปก็ โอ้ กึ๊ดไปอาลัยหาเปื้อนหาฝูง จ๋นสุดท้ายเมื่อป๊นจากแดนต่างๆ แล้ว ก็ได้ยกมือไหว้สา ขอกุณแก้วเจ้าตังสามประก๋าน ตลอดจ๋นขอเปิ้งบุญบารมีเตปาอาฮักษ์สิ่งศักดิ์สิทธิ์ตังหลาย แล้วก็กุณป้อกุณแม่ได้จ้วยปกป้องคุ้มครองหื้อแคล้วคลาดปลอดภัยจากเหตุเพศภัยอันตรายต่างๆ เน่อ ขออย่าได้มาก้ำก่ายราวี แล้วก็ในขณะใก้จะแจ้ง โพธิสัตว์เจ้านันทิกา ก็ฝันหันว่าป้อแม่มาอยู่ต่อหน้า ปายปอนำข้าวป๋าอาหารเอามายื่นป้อนหื้อ พร้อมกับผ้าผืนใหม่เอามาเปลี่ยนมานุ่ง โอ้ ฝันก่ำลังม่วน ก่ำลังงันสะดุ้งตื่น ก็กึ๊ดผ่อหาตางใดก็บ่หัน ก็ฮู้ว่า เออ ตะคืนเฮาฝันไปลูนี่ จากนั้นก็เตียวต้าเตียวตางเอาตางหน้าเป๋นไป เตปาอาฮักษ์สิ่งศักดิ์สิทธิ์ตังหลาย และโดยบุญบารมีตี้ต้านเจ้าได้บำเพ็งกระตำมา ก็นำปาหื้อสิ่งสารสัตว์ตังหลาย ก็ปากั๋นหลีกเว้นหนี บ่มีอันใดมาทำร้าย แม้กระทั่งยักษ์อย่างต่างๆ ก็เข้าใก้บ่ได้ หนีไก๋ไปหมด จากนั้นโพธิสัตว์เจ้าก็เดินต้าเดินตางไปจ๋นไปฮอดไปเถิง ยังปัณณศาลา อันเป๋นตี้อยู่ของเจ้าฤๅษี ซึ่งเป๋นผู้ตี้มีบุญมีบารมี ได้มาสร้างสมปาน สร้างบารมี บำเพ็งภาวนา โพธิสัตว์เจ้าหันใส่ก็ เอ๊ะ บ่าลังจะเจอด่านยักษ์แหมกา ผ่านมาสองสามตี้ก็เป๋นสภาพก๋านเป๋นจาเอี้ย บ่าลังยักษ์มาสร้างแป๋งไว้แหมกา หรือจะมีอันตรายใดๆ กา เปื้อว่าเอาไว้เกิดไว้ดักกิ๋นคนตี้เตียวต้าเตียวตางหลงป่าเข้ามา โพธิสัตว์เจ้านันทิกาก็ยังบ่ปอใค่เต๋มร้อยเตื้อ แต่ว่าไหนๆ ก็มาเถิงนี่ละ อดใจ๋กั้นใจ๋นึกเถิงบุญคุณป้อแม่สิ่งศักดิ์สิทธิ์แล้ว ก็ลองเข้าไปลอ ไปสู่ในอาวาสปัณณศาลาตี้แป๋งใน ก็ไปปบไปปะใส่ต๋าภาษาฤๅษีผู้เฒ่า ก่ำลังนั่งอยู่ตางในบำเพ็งภาวนาอยู่ โพธิสัตว์เจ้าก็เข้าไปใก้ พอไปเถิงก็ไปนบไปกราบไหว้ยออัญจุลี แล้วก็อู้เอ่ยต่างๆ นานา สอบถาม ป้อฤๅษีก็บอกต๋ามกำตี้โพธิสัตว์เจ้าได้สอบได้ถามได้อู้ได้เอ่ยกั๋น จ๋นกระทั่งอู้กั๋นเป๋นตี้เข้าอกเข้าใจ๋กั๋นแล้ว โพธิสัตว์เจ้าก็ได้เล่าเรื่องราวประวัติความเป๋นมาหื้อกับพระฤๅษีเปิ้นได้ฟังว่า ลุกตี้ไหน เป๋นลูกใผ ไปตางใด มาจาใด ตั้งแต่เก๊ามา ฤๅษีก็ฮู้แจ้งทุกประก๋านด้วยญาณอันวิเศษ ป้อฤๅษีก็กึ๊ดไปกึ๊ดมาก็ โอ้ มันเป๋นตึงบุญตึงกรรมตี้ได้สร้างกระตำมาโล แล้วก็ฮู้ว่า เออ จายคนนี้บ่ใจ้เป๋นคนตี้มีใจ๋ไม้ไส้ระกำเหี้ยมโหดหยัง เล่งไปนั่งเพ่งผ่อ ก็ฮู้ว่า เออ นี่คือหน่อโพธิสัตว์เจ้า หน่อโพธิญาณบำเพ็งบารมีธรรมอยู่ เฮาก็ควรตี้จะได้ส่งยู้ หื้อได้เฮียน หื้อได้ฮู้ สัพพะสิปปาสิปปะกูลมนต์ยำต่างๆ หลักศีลหลักธรรมข้อวัตรปฏิบัติต่างๆ เปื้อจะหื้อต้านเจ้าได้เป๋นมรรคา คือหนตางตี้จะไต่เต้าป๊นเข้าสู่ ไปจ๋นเถิงเข้าสู่พระนิพพาน ป๊นจากข้าศึก ป๊นจากภัยมารต่างๆ จากนั้น ก็ได้ฮับเอาโพธิสัตว์เจ้าได้เข้าอยู่ตวย โพธิสัตว์เจ้ามาอยู่ตวยก็ปรนนิบัติปัดปูป้อฤๅษี เซาะว่าหาหัวหมากรากไม้ ตักน้ำใจ๊น้ำฉัน หื้อป้อฤๅษีได้ใจ๊ตลอด อุปถัมภ์อุปัฏฐาก เหมือนอย่างลูกศิษย์ลูกหาอุปัฏฐากครูบาอาจ๋ารย์ ต่อมาบ่เมินบ่นาน ป้อฤๅษีก็ฮักเอ็นดูเหมือนอย่างลูกในไส้ ดูแลผ่อกอย แล้วก็มากึ๊ดว่า เออ โพธิสัตว์เจ้านันทิกาก็มาดูแลอุปถัมภ์บำรุง ดูแลเฮามาโดยตลอด เฮาก็บ่มีหยังตี้จะตอบแตน นอกเสียจากสิปปะกูลมนต์ยำต่างๆ ตี้มีอยู่ ก็คงจะได้แนะนำพร่ำสอน เปื้อหื้อได้เอาไว้ใจ๊ในอนาคตก๋าล จากนั้นป้อฤๅษีก็ได้แนะนำสั่งสอนยังมนต์ใจ๋อันวิเศษ สัตตเปตมนต์กำคาถาต่างๆ ยื่นปั๋นสอนหื้อโพธิสัตว์เจ้าหลายบทตวยกั๋น อย่างเปิ้นว่าบทนึ่งมีกุณใหญ่ กันว่าได้สวดได้ร่ายมนต์สามกำนี้ ก็จะเกิดเป๋นน้ำ เป๋นลำแม่น้ำกว้างใหญ่ มาปั๊ดปาข้าศึกต่างๆ หื้ออริราชศัตรูต่างๆ หื้อก้ายหนีไป บทต่อมานั้นเปิ้นฮ้องว่า ถ้าแม่นว่ามีข้าศึกตังหลายมาใก้ หื้อสวดคาถานี้เป่าใส่ คาถาบทนี้ก็จะไปเป๋นไฟไหม้ จะเป๋นไฟลุกไหม้ แผ่ลามไปอย่างรวดเร็ว ข้าศึกก็จะอยู่บ่ได้ แหมอันนึ่ง ใจ๊ได้จุประก๋าน เปิ้นบอกว่า ถ้าศึกมากา หยังมากานี่ โอ้ เป่านี่เข้าไปก็ได้ ก็จะเป๋นฝน เป๋นน้ำ เป๋นไฟตวยกั๋นไป ป้อเศรษฐี ป้อฤๅษีก็สอนหื้อแหมอันนึ่ง ถ้าเป่าไปก็จะเป๋นลมปิจคอร์ด สะปะสะปันอี้เต๊อะ คาถาตี้เปิ้นมีอยู่ แต่ก่อนนี้เปิ้นใจ๊มนต์ยำหมู่นี้ลอ ป้อฤๅษีก็ถ่ายทอดสอนวิชาอาคมสิบประกุลมนต์ยำต่างๆ หื้อกับนันทิกา นันทิกาก็ฮ่ำเฮียนมาจ๋นหมดจ๋นเสี้ยง ตึงนันทิกาได้มาอยู่กับป้อฤๅษีนี้เป๋นระยะเวลาประมาณ 7-8 เดือน โอ้ ได้ฮ่ำได้เฮียนได้หยังมาหมดอะ อยู่ไปอยู่ไป อยู่บ้านไหนมันตึงเหมือนบ้านตั๋วเก่าเนาะ นันทิกาก็มากึ๊ดเติงหาป้อหาแม่ว่า เออ เป๋นจาใดก็บ่ฮู้ เฮาออกบ้านออกจองมาก็เมินนักแก่ละ ปานปอเปื้อนฝูงก็มาล้มหายต๋ายจากลาลับไปหมด แล้วมาตกอยู่ในก๋างป่าอย่างอี้ ป้อจะเป๋นห่วงกา แม่จะเป๋นจาใดกา กึ๊ดฮอดอี้ก็เลยขอไหว้สา เปื้อตี้จะลาป้อฤๅษี ปิ๊กบ้านปิ๊กจอง ขออนุญาตโป๋งปันกับป้อฤๅษี ก็ไปกราบลา ป้อฤๅษีก็นั่งเพ่งญาณพินิจ ก็มีอุเบกขา กึ๊ดว่า เออ คนเฮานั้นมีปบก็ต้องมีพราก มีจากกั๋นไป มีได้ก็ต้องมีเสีย มันเป๋นของกู้กั๋น แล้วก็นี่คือหน่อโพธิสัตว์เจ้า ไปหน้าก็จะต้องได้ตรัสผญาอย่างต่างๆ ป้อฤๅษีก็อนุญาต แล้วก็บอกหนตางหื้อกับโพธิสัตว์เจ้า คือปาโพธิสัตว์เจ้านันทิกาออกไปจากปัณณศาลาไปตางนอก แล้วก็ยกมือจี๊บอกหนตางหื้อกับเจ้านันทิกา ว่า เออ จากศาลานี้ไปเน่อ หื้อต้านเจ้าเอาตางหน้าเป๋นไป จะไปแวะตี้ไหนตางใดเน่อ อดจิตอดใจ๋ อดขันติธรรมไป ก็ประมาณ 6 วัน ก็จะไปหันใส่ต้นไม้ใหญ่ ต้นไม้ใหญ่นี้จื้อว่าไม้ลุงคำ ต้นไม้ลุงนี่นะ โอ้ มีใบหนกใบหนาฮ่มกว้างเน่อ นกหนูกาอะหยังก็มาอยู่ เปิ้งปะบารมีอยู่ตี้ไม้หั้น แล้วแม่น้ำใหญ่ ก็ว่าไปเถิงแล้วก็หื้อเจ้าจอดย้างพักอยู่ตี้ต้นไม้เน่อ หื้อรอท่า กันว่าป้อก๊าสะเปา เปิ้นขี่เฮือสะเปาหยังมา ก็หื้อกวักกวักเรียก ฮ้องขอตวยไป ขอเปิ้นไปตวยเน่อ ป้อก๊าตังหลายก็จะมาฮับมาหยังไป แล้วก็จะไปเถิงบ้านเถิงจอง พอได้อย่างอี้แล้ว ป้อฤๅษีบอกตางหื้อแล้ว นันทิกาก็นบขาบไหว้ขออโหสิกรรมกับป้อฤๅษีว่า ได้มาอยู่กับป้อฤๅษีนี้เป๋นระยะเวลาเมินนักแก่ อาจจะได้กระตำอันใดตี้เป๋นบาปเป๋นกรรม ได้ขึ้นตี้ต่ำ ได้ย่ำตี้สูง เยียะหยังบ่ถูกอกบ่ถูกใจ๋กา กั๋วจะเป๋นบาปเป๋นกรรม ด้วยก๋ายด้วยวาจ๋า ด้วยจิตด้วยใจ๋ โพธิสัตว์เจ้าก็เก็บดอกไม้ธูปเตียน ใส่ขันใส่พาน เอาไปยื่นโยงขอขมาลาโต้ษต่อป้อฤๅษี เปื้อบ่หื้อได้เป๋นบาปเป๋นกรรม ป้อฤๅษีก็อนุญาตโป๋งปันอโหสิกรรมกู้สิ่งกู้อย่าง หื้อกับโพธิสัตว์เจ้า จากนั้นโพธิสัตว์เจ้าก็ล่ำลา แล้วก็ก้อยเดินต้าเดินตางออกจากปัณณศาลาป้อฤๅษี ลัดป่าไม้ไพรสนดงไพรไป ค่ำตี้ไหนก็นอนตี้หั้น จ๋นกระทั่งได้ผ่านไปได้ 5-6 วัน ต๋ามดั่งตี้ป้อฤๅษีได้บอก โพธิสัตว์เจ้าก็ไปจุไปจอดไปฮอดเถิงหันยังตี้ต้นไม้ลุงคำ ไม้ลุง เก๊าไม้ลุง โอ้ ต้นไม้ลุงนี่เป๋นต้นใหญ่ต้นสูง กิ่งก้านสาขาก็ปกหนา มีนกนานาหลายหมู่ มาฮ้องอยู่ป๋ายไม้สะปะสะปัน หน่อโพธิสัตว์เจ้าไปเถิงก็เข้าไปจอดไปย้าง พักผ่อนนอน ผ่อไปตางต้าน้ำ โอ้ ต้าก็กว้างใหญ่สุดเจ้นหูเจ้นต๋า พ ผ่อไปหาไปเป๋าจ๋นเสี้ยงไขว่ บ่ว่าตางเหนือ บ่ว่าตางใต้ ก็ยังบ่หันเฮือป้อก๊า บ่หันเฮือสะเปาสักลำ ตี้จะปาผ่านมากายตี้นี่ ก็หยุดยาหลายวัน จิตใจ๋ก็กระวนกระวาย โพธิสัตว์เจ้าเฮา กู้ค่ำเจ๊าก็ฮู้สึกหมองเหงา เฮือสะเปา บ่ว่าลำน้อย บ่ว่าลำใหญ่ ก็บ่มาสักลำ ก็ตี้เปิ้งก็คือ ยกมือขึ้นกล่าวไหว้ ซึ่งเตปะไท้ เตปาอาฮักษ์ตังหลายตี้ฮักษาป่าไม้ไพรสณฑ์ ผับไขว่ฮ้อง บ่ว่าจะอยู่ล้านน้ำตี้ใด ตลอดจ๋นอินตาธิราชเจ้า ก็ยกมือไหว้ไปเหียกู้ตี้กู้ตาง ขอได้ฮู้ได้หัน ขอปากั๋นมาจักมาจี๊ หื้อฮู้ตี้ตางตี้เฮาจะไปเต๊อะ บ่เมินบ่นานก้าวไปได้สักระยะ โดยปุญญาปารมีธรรมตี้เปิ้นได้กระตำบำเพ็งมา ญาติโยมตังหลาย หินปัณฑุกัมพลศิลาอาสน์ คือแต้นนั่งของต๊าวพญาอินตา อย่างตี้เฮาได้ฮู้ได้ยินมาแต่ละผูกละกั๋นนั้นน่ะ ตี้นั่งของพญาอินทร์นี่ปกติเปิ้นจะอ่อนจะนุ่มนิ่ม แต่ว่า โอ้ วันนี้หยังมาแข็งกระด้างเหมือนบ่าหิน องค์อมรินทร์พระอินทร์เจ้าฟ้าก็ฮู้ว่า เออ คงจะต้องมีอะหยังเกิดขึ้นสักอย่าง ก็เลยกวาดสายต๋า ผ่อลอ มันมีอะหยัง ผ่อเล็งเพ่งเล็งลงไปก็ฮู้ก็หันว่า โอ้ มันเป๋นจาอี้โล ผู้มีบุญ หรือหน่อโพธิสัตว์เจ้า ตกอยู่ก๋างป่าไม้ ตุ๊กขเวทนาอยู่ก๋างป่าโล เปื้อนก็บ่มี บ่มีเปื้อนบ่มีป๊องสักคน ตุ๊ก บ่มีจ้อง บ่มีตางตี้จะไป พญาอินตาหัน ก็เลยกลาดแคล้วลงจากสรวงสวรรค์ ลงมาสู่ต๊องไพรสณฑ์ เนรมิตตั๋วเก่าเป๋นพรานเฒ่าเตียวป่าเตียวดง ก็สะปายเอาโถงกับดาบ ตึงปืนอาบน้ำยา แล้วก็ธนู เตียวป่าไม้พดมาตัดตี้โพธิสัตว์เจ้าอยู่ ตี้กืนเก๊าไม้ลุง ก็แต่งถามว่า โอ้ บ่าหลานฮัก มึงเป๋นใผ ไปตี้ไหน ไปจาใด มาจาใด เยียะหยังเถิงมาอยู่ในป่า เยียะหยังเถิงมาอยู่ในป่าเขาลำเนาไพรก๋างดงก๋างป่าอย่างอี้ บ่มีเปื้อน บ่มีใผ หน้าต๋าก็ต่ำก้อยหมองเหงาเนี่ย มันเป๋นจาใด อู้หื้อฟังโล โพธิสัตว์เจ้าก็เล่าเรื่องราวต่างๆ หื้อองค์อมรินทร์พระอินทร์เจ้าฟ้าตี้แถลงเปตมาเป๋นพรานเฒ่า เรื่องราวก็มาเถิงตี้นี่ วันนี้จะเตสน์ต่อไปเวลาก็จะหมดแล้ว ก็คงจะต้องอู้เอ่ยสรุปหื้อกับต้านตังหลาย เรื่องราวในต๋อนตี้แล้วมาเถิงตี้นี่ เวลาขณะนี้ก็ 6 โมงเกือบจะ 50 นาทีแล้วเนาะ เพราะฉะนั้นวันนี้ก็คงจะได้เต้าอี้ ก็ตุ๊ลุงเอาเรื่องราวในต๋อนตี้แล้วมาอู้มาเอ่ยสรุป ญาติโยมตังหลาย อย่างตี้บอกในต๋อนก่อนๆ ยักษ์ หรือว่าสิงสารสัตว์ตี้ดุร้าย ตี้โพธิสัตว์เจ้าได้ เปื้อนๆ ได้ปบได้ปะ แต่ตี้จริงอย่างตี้ได้บอกไป เหมือนเฮาต้านตังหลาย ปัจจุบันนี้เฮาก็ปะ บางวันเฮาก็ปะยักษ์ ปะยักษ์ ปะสิงสารสัตว์ เสือสิงห์กระทิงแรด งัวควาย มีตี้เฮาหัน ตึงวันเฮาก็หันกั๋นอยู่ บางคนก็ผจญกับสัตว์ใหญ่ บางคนก็สัตว์น้อย สิ่งเหล่านี้แต๊ตี้จริงแล้วก็คือกิเลสตัณหานั่นเอง เปรียบเสมือนยักษ์เหมือนเยน ตี้เฮาปบเฮาปะยังตื่นเจ๊ามาเนี่ย บางต้านก็ลุกจากตี้นอนมาก็เจอละ เจอหยัง เมียอู้บ่ฮู้เรื่อง ผัวอู้บ่ฮู้เรื่อง ลูกขี้ค้าน เริ่มเครียด เริ่มหยังนะ อันเนี้ย ยักษ์เริ่มเข้าสิง ลิงเริ่มเข้าต่อ แต่ถ้าเฮามีศีลมีธรรม ฮู้จักคิดไปแยกไป ปลงวางไปพ่อง มันก็จะบ่ได้หยัง เหมือนอย่างต๋อนโพธิสัตว์เจ้านำปาเปื้อนๆ ไปก๊าขายน่ะ ไปปะใส่ยักษ์ ก็คือกิเลสมันล่อ ยักษ์มาล่อ แป๋งนั่นแป๋งนี้ แต่งแป๋งเนื้อผิว เนื้อผิวพรรณหมดจดสดใส หลอกล่อต่างๆ ก็เปรียบเสมือนบางท่านไปก๊าไปขาย ได้เงินได้ทองมาละ เมื่อบ่มีเงินบ่มีทองในกระเป๋านี่ เออ บ่ฮู้บ่กึ๊ดหยังเตื้อ พอมีเงินมีทองเข้ามาปุ๊บ ยักษ์จะมาหานะ ก็คือกิเลสมาหา หันอันนั้นก็ใค่ซื้อ หันอันนี้ก็ใค่ได้ เปิ้นจวนไปแอ่วผับแอ่วบาร์ เปิ้นจวนไปแอ่วหั้นแอ่วนี่ ปากั๋นไป สุดท้ายสตางค์ตี้กว่าจะได้มา 3 เดือน 4 เดือน หมดในพริบต๋าเดียว เหมือนอย่างบางคนตี้เยียะว่า เซาะว่าหากิ๋นไปเยียะก๋าน 15 วันเงินออกกา เดือนเงินออกกา เงินเดือนออกมาหน้าจื้นเนาะ ยักษ์เอาไปหวดหมด ไปกิ๋นเหล้าเข้านารี เข้าบาร์กา ไปแอ่วบ่อนกา ไปหั้นไปนี่กา ตี้มันเป๋นอบายมุข วันไหนถ้าได้ก็หน้าจื้นสดใส วันไหนตี้เสี้ยงก็หน้าเศร้าหมองเหงา ปิ๊กบ้านมาก็มาพานหาเรื่องกับลูกกับผัวกับลูกกับเมีย อันเนี้ยคือยักษ์ต่างๆ มันรุมเร้า ถ้าเฮาบ่มีศีล บ่มีขันติ ข่มจิตข่มใจ๋ สุดท้ายก็ต้องตกเป๋นอาหารของยักษ์ สิ้นเนื้อประดาตั๋ว ไปหมดเลย โพธิสัตว์เจ้าเฮาเปิ้นบ่สนใจ๋โลก ยักษ์จะแต่งสูทนั่งใส่ชุดจะใดจะงามปานใด เปิ้นบ่สน บอกเตื๋อนหมู่เปื้อนๆ แต่เขาก็บ่ฟัง เหมือนอย่างตุ๊ลุงหรือครูบาอาจ๋ารย์ต้านเจ้า นักปราชญ์ราชบัณฑิต ตี้เปิ้นเอามาอู้ มาเอ่ย มาแนะ อันเนี้ย ถ้าต้านใดเก็บ แกะ กอนไก๊ เอาไปกึ๊ด แล้วก็นำไปใจ๊ปฏิบัติ เฮาก็จะฮู้ จะหันผล แต่ถ้าฟังหูซ้ายเข้าหูขวาทะลุไปเหีย บ่ฟังบ่สนหยังสักอย่าง สุดท้ายก็ต้องตกเป๋นอาหารยักษ์ เพราะฉะนั้นก็ฝากไว้กับญาติโยมตังหลายเน่อ ศีลธรรมกรรมฐานกำสอนของพระพุทธเจ้า พระพุทธเจ้าพระองค์ก็ตึงบอกแล้ว ท่านเป๋นเพียงแต่ผู้บอกทาง เฮาเป๋นผู้เตียวตาง เหมือนอย่างเมื่อเจ๊าวันนี้หรือวันอื่นๆ วันไหนๆ ก็ต๋าม บ่ว่าจะเป๋นตุ๊ลุง อาตมาภาพ คนอื่นคนไก๋รูปใด เปิ้นก็เอามาอู้มาฟังมาชี้มาแนะมาบอก แต่เฮาเป๋นผู้ฟัง เฮาเป๋นผู้ปฏิบัติ จะเอาบ่เอา ปฏิบัติบ่ปฏิบัติอยู่ตี้เฮา ถ้าปฏิบัติดีเอาไปใจ๊ เฮาก็จะได้ผลดี ถ้าบ่เอา เฮาก็ต้องว่ากั๋นไปต๋ามบุญกรรมของใผของมันเน่อ ฝากไว้กับญาติโยมตังหลายในวันนี้ เหลือเวลาแถมสักน้อย ก็จะขอเช็คสัญญาณจากญาติโยมตังหลาย ก่อนตี้จะเช็คสัญญาณก็แจ้งข่าวสารงานบุญกุศลหื้อกับญาติโยมอี่ป้ออี่แม่เฮาเน่อ ใก้เข้ามาละ วันนี้วันตี้ 30 31 ก่ำลังบ่ผิดกั๋นเนาะ จ๋ำวันจ๋ำเดือนเริ่มผิดพลาดละนะ วันนี้วันตี้ 31 วันพูกนี้ก็วันตี้ 1 ละ วันตี้ 25 สิงหาเน่อ เดือนหน้านี้ละนะ วันพูกนี้วันตี้ 1 ละ ก็เหลือแหม 20 กว่าวัน จะไปลืมเน่อ เฮามีนัดปบปะกั๋นวันรวมญาติธรรม รายก๋านมรดกธรรมกำเมืองตี้วัดวังสิงห์คำ งานวันทำบุญครบรอบอายุวัฒนมงคลวันเกิดของตุ๊ลุง ตุ๊ลุง ตุ๊ลุงตี้ศรัทธาตั้งหื้อเน่อ ก็เลยต้องจ๋าคำว่าตุ๊ลุง ครบรอบ 56 ปี๋ ในวันอาทิตย์ตี้ 25 เน่อ น้อมเอิญเจิญจวนญาติธรรม อี่ป้ออี่แม่ผู้ฟังทุกท่าน บ่ติดกิจภารกิจก๋านใดก็มาร่วมพิธีสืบจะต๋าหลวง เปื้อความเป๋นสิริมงคลอยู่ดีมีสุข สืบไปเป๋นปี๋เป๋นปี๋อย่างตี้ได้บอกไป ปี๋แล้วเฮามาปบปะกั๋นวันรวมญาติ เฮาได้ตั้งจิตอธิษฐานว่า ปี๋หน้าขอหื้อข้าพเจ้าได้อยู่ดีมีสุข ได้มาร่วมพิธีอย่างนี้แหม เฮาก็อยู่รอดปลอดภัยกั๋นมา ผ่านไปแหมปี๋ ปี๋นี้ก็มาร่วมกั๋นแล้วก็มาตั้งจิตอธิษฐานสืบกั๋นแหม ปี๋หน้าขอหื้อได้มาปะกั๋นไปเป๋นปี๋เป๋นปี๋ แต่ถ้าผู้ใดจ่ม ปี๋แล้วกูก็ไป ปี๋นี้ไปหยังแหม จบข่าวพอดีเน่อ อันนี้ฝากไว้กับญาติโยมตังหลาย ขออนุโมทนาบุญขอบคุณกับโยมแม่กิมเฮง แซ่เยา คุณโยม โยมแม่เปิ้นมาร่วมบริจาคปฐมฤกษ์วันเกิดก่อน แล้วก็ขอบคุณกับโยมอาทิตย์ จำปาคำ โยมนางสาวทิสา จีราธนาวัน เด็กชายกุลสลัน จำปาคำเน่อ ได้มาร่วมบริจาคมุทิตา ขอบคุณโยมแม่เพ็ญศรี สิงหเนตร พร้อมครอบครัว ได้ถวายเป๋นเจ้าภาพต้นเงินนึ่งต้น 999 บาท อุทิศกุศลหื้อป้อเกิดแม่เกิด ขอขอบคุณมา ณ โอกาสนี้ตวย ใผฟังอยู่ตี้ไหนตางใด กริ๊ง กริ๊ง กริ๊งเข้ามาได้เน่อ สักสองสามสาย เวลาจะหมดแล้ว 081-783-6540 081-783-6540 ฝนตก ถ้าจะหลับม่วน ฟังตุ๊ลุงอู้ไป มิ่งกริ๊งหลับ ลุกเน่อ ลุกเน่อ ใผยังบ่ลุก ลุกเน่อ แหม 3-4 นาทีจะ 7 โมงแล้ว ตี้บ่ได้ไปวัดก็จะไปนอนฟังแล้วก็หลับนะ มีก่อเอย ใผฟังอยู่ตี้ไหนพ่อง ลูกน้องญาติธรรมตุ๊ลุงหายไปตึงวันตึงวันเน่อ หายไป หายไป จากโละโละละละ ดักปิ้งไปติ๊กๆ เน่อ เจริญปอน เด็กหญิงบุญปัน มีงานบ่ไปวัดกา โอ้ ข้าพเจ้าได้ไปวันเมื่อวานค่ะ ข้าพเจ้าละอ่อนเข้าไป เออ ว่าใดวันนี้ วันนี้น่ะ เมื่อวานบ่ก็ได้ไปอะ เออ ดีละ อยู่บ้านฝนตก ฝนตก เออ เออ ขอบคุณเน่อแม่เน่อ ฝนตกคืนแล้วเนาะ เจ้า สาธุ สาธุ เจริญปอนเน่อ เจ้า แม่บุญปันมีงานบ้านใจสถาน อ้าว สายต่อไป เจริญปอน ไหว้สาครับตุ๊ลุง เออ น้องเบี้ยวว่าใด เป๋นน้องเบี้ยวครับ อันนี้โยมโควิดตวยหลัง สุมาเต๊อะ เสียงเหมือนใบ้เหมือนบอด ว่าใด แต่ตุ๊ลุงยองแต่เจ๊านะครับ มาใส่น้ำลำไย ตั๋วเดียวจะมาตี 3 ละ ฝนบ่ตกกา ใส่น้ำลำไย ตกครับ นี่มันมกครึ้มบ่ได้ มันบ่ตกตุ๊ลุง โอ้ นี่ตก ก็เดี๋ยวเป่า บอกเป่าไปทางปู๊นดีก่า ครับ ว่าเอามาหื้อตะ เออ เพราะว่าลำไยพ่นสารใหม่อะ แล้วมันก็เลยได้ตึกน้ำมันหน่อย อ๋อ เออ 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 วันตี้ 25 ถ้าบ่ติดหยังมาฮ่วมงานตวยกั๋นเน่อ ครับ เออ เพราะว่าเนี่ยเอาวิทยุมาเป๋นกู้ เอาตุ๊เจ้ามาเป๋นหมู่ เปิดหื้อลำไยตวย เออ ดีละ ดีละเน่อ เนี่ยก๋านไปตวยฟังธรรมไปตวยเน่อ ครับ เป๋นก๋ำลังใจ๋หื้อตุ๊ลุงนะครับ ครับ โจคดีมีใจ๋เน่อ เฮงๆ รวยๆ กับลำไยเน่อ ครับ ไหว้สาครับ เออ โยมเปิ้นไปใส่ลำไย ใส่น้ำลำไย ฝนตะปู๊นถ้ำปอมี เอาแม่ปานีว่าใด ฮัลโหล นมัสก๋านเจ้า เออ ว่าใดแม่ ฟังอยู่เจ้า สาธุ ฝนตก สาธุ นี่ก็ตก นะเจ้า เออ ก็จะไปวัดอยู่ อ๋อ เออ เออ โจคดีเน่อ บุญฮักษา เจ้า วัดอยู่หิม อยู่หิมนี่บ่ได้เจ้า สาธุ สาธุเน่อ เจ้า สาธุเจ้า โยมแม่ปราณี พญาไคหาโพล อ้าว เจริญปอน เออ ตัดไปพอดี เอาละเนาะ เวลาก็จะหมดละเน่อ เอาแหมสักสายได้ก่อ ใผจะอู้ตวยตุ๊ลุงเข้ามา โอ้ วันนี้ก็หลายอยู่ พ่องก็ก่ำลังจะไปวัดไปวา เจริญปอน เจ้าค่ะอาจ๋ารย์ เออ จากตี้ไหน จากเวียงป่าเป้าบ้านล่องเลยเจ้า เวียงป่าเป้าเจียงฮายกา เจ้า โอ้ สัญญาณเป๋นใดม่วน เออ ชัดเจนดีก่อ โอ้ ชัดเจนจัดดีเจ้า ฟังตึงวันก่า ฟังตึงวันน่ะเจ้า อ๋อ คลื่นใดน่ะแม่ คลื่นของวัดป่าหิน ว่าของหนองก๋าย 91 เท่านั้น ฟังเท่านั้นละกั๋น ตลอดยับนะ ดอยสุเทพอีกนะ อ๋อ เออ เออ ของวัดหนองก๋ายก่า เอ่อ อันนี้ตุ๊เจ้า อันตุ๊ลุงเวียงผางเลยเจ้า ตุ๊ลุงในวัง วังสิงห์คำ ไปอยู่เมืองผางปู๊น ตุ๊ลุงในวัง ตุ๊ลุงวังสิงห์คำ ป่าแดด อ๋อ เออ ขอบคุณนักๆ เน่อ ติดต๋ามฟังไป เจ้า ถ้าว่างก็มาแอ่วเน่อ เจ้า สาธุ ก๋ำลังใจ๋เน่อ เจริญปอนเน่อ เจ้า อ้าว เอา อ่ะ สายสุดท้าย เจริญปอน ปุดไปละ เอาละเนาะ เวลาหมด หมดเวลาละ ขอนำรายการจากไปก่อนเนาะ ขอบคุณทุกเสียงทุกสายทุกท่านเน้อ ตี้โทรเข้ามาเป๋นก๋ำลังใจ๋ยามเจ๊า วันนี้จุ่มฉ่ำจุ่มเย็น วันนี้วันพระวันศีล ขอกุณแก้วเจ้าสามประก๋านปกโฮมทุกท่านอยู่ดีมีสุขเหมือนกั๋นทุกท่านทุกคนเน้อ อายุ วัณโณ สุขัง พลัง